여기야.
저녁을 먹을 건데 전에 잡지 부록으로 받은 철판입니다. 이번에는 넥타 기기를 안 가져왔어요. 한번 써보고 싶어서. 가끔 보면 잡지 부록이 참 열일하는 것 같아요. 혼자 고기 구워 먹기 딱 좋을 것 같아서 챙겨와 봤습니다. 기름칠을 좀 해야 될 것 같아요. 그냥 먹으면은 쇠독이 걸릴 것 같습니다. 살짝 태운 다음에 저녁을 먹어보겠습니다. 김치를 항상 사 먹는데 김치 주는 사람은 진짜 사랑입니다. 소고기의 범줄만큼 김치를 주는 친구는 찐 친구입니다. 집 근처에 사로가 마트가 있어서 가끔 애용하는데 저녁에 가면은 정말 말도 안 되게 좋은 고기를 진짜 싸게 살 수 있어요. 종종 가는 편입니다. 깜짝이야. 먹을 거 줄게.
여기 있죠. 여기 있죠. 넌 안 가니? 응? 이리 와. 아야야야야야야. 아이고, 남자였어? 응? 이리 와. 이리 와. 마저 먹어.